ทั้งพ่อครูแม่ครู ล้วนแล้วแต่เพิ่นเป็นปราชญ์เบิดแล้ว ซุมนี้เพิ่นเก่งแหละ คันทำนองกาฬสินธุ์ ก็ได้เรียนเชิญเพิ่นมา ทีมครูฝึกก็มากันครบแล้วนะคะ ปีนี้นะครับ เป็นปีที่ยิ่งใหญ่นะครับพี่น้อง เป็นหยังจั่งว่าเป็นปีที่ยิ่งใหญ่ เฮ็ดใหม่เกือบเบิด ปีกายก็ว่าเฮ็ดคัก ผมบ่ได้ไปไส ผมนอนสูบกับลูกกับเต้าอยู่นี่นะครับ สิ่งที่สำคัญ นอนหักทางนะครับ ความวุ่นวายบ่มีเด้อ อันยายสวนปีนี้เงียบปิ๊บเลย เป็นหยังจั่งว่าหักซั่น บางเทื่อผมนอนอยู่เทิง น้ำมนต์ น้ำมนต์เจิมไว้ก่อน มันบ่แม่นแนว น้ำมนต์ เจิมไว้ก่อน นอนอยู่พี้ นอนอยู่พี้ก็นอนทางหลัง บาดนี้ทางพี้เขาเจ้าก็ม่วนกันกุ๊บยามคืน ความวุ่นวายแต่ก่อนๆ ก็สิมีอยู่ แต่ลงมาปีนี้ผมมานอนอยู่นี่ล่ะ ผมเป็นยามครับ มาสร้างตึกน้อยอยู่นี่ เขานอนเฮ็ดหน้าต่างไว้เด้ เฮ็ดหน้าต่างไว้หม่องทางเข้า ผู้ใดบ่ปิดประตูก็ถ่ายรูปลงกลุ่มปั๊บ เขาเจ้าก็เลยปิดนะ มา ความสงบเรียบร้อย นอนไป นอนไป ทุกคน นี่ฉากเวทีก็พร้อม พิธีบวงสรวง ยามบริจาคนะ มามีบรรยากาศ นี่แหละคือสิจ้างยาม คนเข้าคนออก เขาก็ได้ว่าจ้างยามนี่ก็บ่ดี เป็นหยังเขาว่าบ่ดี เพราะว่ายามนี่ ปิดไป ซุมมันในบ้านสิยัดใส่ อยากเฮ็ดหยังก็ข้อยสิไปนอกกันเด้อ ถ้าข้อยสิกลับมาเวลาเปิดให้ข้อยเด้อ บ่มีเวลาปิด บ่มีเวลาเปิด บ่สู้พ่ออยู่ พ่ออยู่ปุ๊บมิดเลย อิงติ่งเลย บ่ได้ก็ว่าข่าวไปข้างนอก มีบ่ได้ออกไปข้างนอก เพราะว่ายังบ่ได้มา บ่มี เพราะว่าเสียงอันประตูมันดัง พ่อสิได้ยิน ผ้าม่านก็บ่ใส่ บ่ใส่หยัง บ่ใส่หยัง ส่องเบิ่ง ได้ยินเสียงประตูดัง ส่องเบิ่ง ความเรียบร้อยก็เลยสูงขึ้นสำหรับปีนี้ แล้วสิ่งที่สำคัญ ฉากนะครับ ฉากเวทีปีนี้ค่อนข้างว่าสิลงทุนหลาย เกือบเฮล้านแก่ๆ นะครับ ฉากนะครับ ใส่แล้วบ่ได้ใส่ได้ปีหน้า มีคนถามว่าปีหน้าได้ใส่บ่ ใส่บ่ได้ครับ ใส่อันเก่าเขาเจ้าก็ด่าครับ ด่าแต่โทรศัพท์นั่นล่ะครับ ก็เลยได้ใส่อันใหม่ไปเรื่อยๆ เต๊ะครับ อันเก่าก็ใส่แล้วเบิดปีก็ถิ่มครับ เพื่อนท่านรองมา ชุดเก่าอยู่บ่เพื่อน ว่าซั่นว่า ท่านรองนิยมจาก มข. ถามนั่นถามนี่ เพิ่นบ่เคยเห็นหมอลำครับ ก็ขอบคุณที่มาร่วมงานในมื้อนี้นะครับ แล้วมันเปลี่ยนเบิดนะครับ เปลี่ยนชุดเต้นก็เปลี่ยน อิหยังก็เปลี่ยนครับ ปีนี้ลงจอเพิ่มอีกเครื่องหนึ่งครับ บ่อยากให้พี่น้องท่านใดเมือดอกครับ เสร็จจากพิธีทางสงฆ์แล้วนะครับ ก็สิเป็นพิธีครอบครูไหว้ครู อยากให้พี่น้องฟ้อนจากนี้ไปเทิงฮ้าน ฟ้อนนำกันไปเทิงหน้า จักเขาเจ้าสิพาแห่กลองยาวขึ้นเทิงฮ้านว่าซั่นปีนี้ อยากเรียนเชิญทุกท่านนะครับ เข้ามาฟ้อนนำกันในพิธี เพิ่นสิพาขึ้นฮ้าน อีพ่ออีแม่นะครับ พ่อปอนะครับ แม่หวี แล้วก็พ่อครูแม่ครู สิพาฟ้อนขึ้นไปเทิงฮ้าน ปีนี้ขอให้ดังๆ ขอให้ปังๆ ขอให้ได้งานหลายๆ นะครับ รอจักหน่อยเนาะ เดี๋ยวก็จะได้สัมผัสเครื่องเสียงใหม่ นี่ลำโพงมาใหม่ของอีพ่อแล้วนะคะ เราก็สิเปิดตึมๆ อันนี้มีแห่กลองยาวนะคะ ขึ้นเวที เป็นการบวงสรวงนะคะ ไหว้ครู ครอบครูนะคะ ท่านแม่ กินข้าวไปแล้วแม่ โอ้ย มันลืมวัดนั่น เพิ่นเดินตามคุณแม่นะคะ นี่คือบรรยากาศ ตอนนี้ก็รอนะคะ รอเริ่มพิธีนะคะ ด้านลงนะคะ อีกจักหน่อย รอเวลาจักหน่อยเนาะ พระเพิ่นมาพร้อมซะก่อน จะขอเจริญพรญาติโยมผู้เป็นศิลปินทุกท่าน มีพ่อวีรพงษ์ วงศ์ศิลป์ ที่ได้อนุโมทนาในการได้บุญได้ทานในการทำบุญในรอบปี ก่อนที่เราจะไปแสดงในเรื่องของหมอลำหมอลำ เพื่อเป็นการส่งเสริมในเรื่องของจิตใจให้งดงาม เป็นการสอนลูกสอนหลานให้เกิดความฮักความแพงความสามัคคีในกลุ่มคณะ การที่ได้แสดงออกแบบนี้ก็เป็นการสอนให้เด็กๆเด็กน้อยลูกหลาน ให้รู้จักความกตัญญู ซึ่งจริงๆแล้วนี่คำว่าความกตัญญูเป็นคุณธรรมที่พระพุทธเจ้าได้ยกย่องเอาไว้ เพิ่นก็ได้ยกย่องพระสารีบุตรในคราวครั้งหนึ่งต่อหน้าหมู่สงฆ์เป็นจำนวนเป็นพันๆ เพราะว่ามีเศรษฐีทุกข์ยากผู้หนึ่งชื่อว่าราธะ ราธะพราหมณ์ เพิ่นตกทุกข์ได้ยากย้อนว่าแบ่งสมบัติให้ลูกให้หลาน เสร็จแล้วเขาก็อกตัญญู เฮาสิเอิ้นว่าทรยศหักหลังก็ได้ ถ้าผู้ใดได้ลูกได้หลานที่รู้จักความกตัญญูรู้คุณพ่อแม่นี่ ได้ชื่อว่ามีเทวดาอยู่ในเฮือนในบ้านนั่นแหละ ลาวก็เลยถืกลูกหลานถีบไปหาขอทานเขากินไปเรื่อย จนมีมื้อหนึ่งเพิ่นอยากบวช เพิ่นว่าหาหนทางออกบ่ได้ก็ขอบวชดีกว่า อย่างที่หลายก็ยังพอได้มีข้าวมีน้ำ พอได้เลี้ยงตนโต ก่อนที่จะสิ้นชีวิตจากโลกนี้ไป ไปขอบวชนำผู้ใดไผก็บ่ให้บวช เพราะว่าอย่าลืมนะ คำว่าอุปัชฌาย์ต้องดูแลคือกัน โยมวีรพงษ์ บ่แม่นอุปัชฌาย์เป็ดอุปัชฌาย์ไก่เด้ บวชให้เขามาแล้วก็บ่ถามไถ่ บ่ถามเบิ่ง บ่ดูแล บ่ไปส่องเบิ่งเขา โยมวีรพงษ์นี่ลาวเบิ่งเฮ็ดตัวอย่างให้เห็นนะ เลี้ยงลูกเลี้ยงหลาน เลี้ยงได้จั่งใดตั้งหลายคนนะ เป็นเท่าใดโยมหมอลำ เจ้าพ่อวีรพงษ์ ลูกหลานจักคนที่อยู่นำ เกือบ 200 โอ้ ลูกหลายเนาะ โอ้ย นะ เบิ่งเด้อลูกหลานเด้อ ลูกหลานสู่คนที่นั่งสักหลักอยู่นะ ให้ฮักให้แพงพ่อผู้นี้แม่ผู้นี้นะ แม่หน่วย เพิ่นเป็นผู้ที่เลี้ยงให้เฮาได้เป็นผู้ที่คณะนะ แล้วก็ยังสิเลี้ยงให้เฮาไปอีกโดนอีกนาน จนกว่าเราจะหมดกำลังวังชา เห็นบ่ อย่างคุณแม่ฉวีวรรณ ลาวอายุหลายเท่าใดลาวก็ยังมา ลาวก็เห็นหน้ากันซุปี ยังคุยกันกับอาจารย์พระครู พระครูเฒ่า ว่าลาวอายุยืน ลาวตายยากเนาะ ขอไปคุณแม่ คำว่าตายยากนี่ เป็นคนที่เรียกว่าเสียอายุยืนไปหน้านะ เนาะ คุณพ่อ พ่อฉลาดนะ ผู้อายุยืนเนาะ เว้าจั่งซี้เด้ โอ้ย พวกเจ้าที่พากันตายยาก แสดงว่าสิอายุยืนไปหน้านะ บอกคำแบบนี้นะ เขาเรียกว่าคำที่แสลงกลับกันเด้นะ เพราะฉะนั้นนี่ ลูกหลานทุกคนก็เบิ่งเอานะ ความกตัญญูนี่เป็นคุณธรรมอันดีงาม ที่เรียกว่าสูงส่ง พระพุทธเจ้ายังยกย่อง พระราธะพราหมณ์ไปขอบวช บ่มีไผบวชให้ เพราะว่าต้องรับผิดชอบอย่างหนักหน่วง เขาอุปัชฌาย์นี่ต้องรับผิดชอบลูกศิษย์เด้ บวชเข้าไปแล้วต้องดูแลเขาทุกสิ่งทุกประการ เขาสิเป็นอยู่จั่งใด เขาสิอยู่จั่งใด เขาสิเฮ็ดหยังแหน่